హాయ్ ఫ్రెండ్స్, మీరైతే షూటింగ్ గన్ అన్బాక్సింగ్ వీడియో చూసే ఉంటారు కదా. ఇప్పుడు ఈ షూటింగ్ గన్ కోసం అయితే మేము సౌండ్ కాక్స్ ఆర్డర్ చేసినాం ఫ్రెండ్స్. వాటిని ఒకసారి మనం ఇందులో వేసుకొని టెస్ట్ చేసి చూద్దాం. చూడండి ఫ్రెండ్స్, ఇక్కడ ఇండియా షాప్ 360లోనైతే మేమైతే దీన్ని ఆర్డర్ చేసినాం అన్నమాట. ఓకేనా, ఇప్పుడు దీన్ని ఓపెన్ చేసేసుకుందాం మనం. ఇక్కడ చూడండి 4x సౌండ్ కార్కాన్ ఉంది ఫ్రెండ్స్. ఇందులో మనకి 1x 2x 3x వరకు కూడా ఉంటాయి అన్నమాట. ఇందులో ఒకటి వచ్చేసి మనకి 4 కాక్స్తో సమానం. ఓకేనా, అంత పెద్ద సౌండ్ వస్తుంది మనకి. చూడండి ఫ్రెండ్స్, ఇవన్నమాట కాక్స్ వచ్చేసి ఎంత బిగ్ సైజులో ఉన్నాయో చూడండి. ఓకేనా, మేము 4 బాక్స్ అయితే ఆర్డర్ చేసినాం అన్నమాట. వాళ్ళు 4 బాక్స్ని ఇందులోనే సెట్ చేసి ఇచ్చిండ్రు ఫ్రెండ్స్. ఓకేనా, చూడండి ఇలా అనిపిస్తాయి అన్నమాట చూడడానికి. ఓకేనా, ఫ్రంట్ వచ్చేసి ఇలా ఉంటుంది, బ్యాక్ వచ్చేసి ఇలా ఉంటుంది. ఓకే, తర్వాత ఇవి వచ్చేసి పెల్లెట్స్ అన్నమాట, గన్లో వేసుకునేటివి. ఇవి చూడండి ఎంత స్మాల్ ఉన్నాయి. ఇప్పుడు వచ్చేసి మనం ఈ పెల్లెట్స్ని ఈ గన్నులోనైతే వేసుకుందాం ఫ్రెండ్స్. ఓకేనా, చూడండి ఇలా మనం ప్రెస్ చేసుకున్న తర్వాత ఇక్కడ హోల్ ఉంటుంది కదా ఫ్రెండ్స్, ఇందులోనైతే పెల్లెట్ని పెట్టుకోవాలన్నమాట. ఓకే, తర్వాత దీన్ని ఇలా అనేయాలి. ఇప్పుడు ఫ్రెండ్స్ ఈ కాక్ని తీసుకొని మనం ఇక్కడ ఫ్రంట్లో ఉంది కదా గన్స్కి, దీన్ని ఇలా పెట్టుకోవాలన్నమాట. ఓకేనా, కొంచెం ప్రెస్ చేసుకోవాలి. ఓకే, తర్వాత మనం షూట్ చేసుకోవాలన్నమాట. సౌండ్ అయితే చాలా పెద్దగా వస్తుంది ఫ్రెండ్స్, చాలా ఘోరంగా ఉంటుంది అన్నమాట. మీరైతే ఇంట్లో ట్రై చేయకండి. ఎవరైనా చిన్నపిల్లలు ఉంటే వాళ్ళైతే భయపడి ఏడుస్తారన్నమాట. ఇట్లానే బయట ఏదైనా గ్రౌండ్లోకి వెళ్ళి ట్రై చేయండి. ఓకేనా. ఓకే ఫ్రెండ్స్, నేనైతే హెడ్ ఫోన్స్ పెట్టుకున్నాను అన్నమాట సేఫ్టీ కోసం. మీరు కూడా సేఫ్టీ ప్రికాషన్స్ లేనిదే ట్రై చేయకండి దీన్ని. ఓకేనా, దీని సౌండ్ చాలా ఘోరంగా ఉంటుంది కాబట్టి ఒకసారి మనం షూట్ చేయంగానే పెద్ద సౌండ్ వస్తుంది, మన చెవులు అయితే మ్యూట్ అయిపోతాయి కొద్దిసేపు. ఓకేనా ఫ్రెండ్స్, అందుకోసమే నేను హెడ్ ఫోన్స్ పెట్టుకొని ట్రై చేస్తున్నా. ఇప్పుడైతే మనం షూట్ చేసుకుందాం. ఓకే, రెడీ, 1 2 3. సేఫ్టీ ఆఫ్ చేసుకుందాం ఇప్పుడైతే. ఓకే, రెడీ, 1 2 3. చూసారు కదా ఫ్రెండ్స్, ఎంత పెద్ద సౌండ్ వచ్చింది. అయినా కూడా కొంచెం మ్యూట్ అయినట్లు అనిపిస్తున్నాయి నాకు చెవులు పెట్టుకున్నా కూడా. చూసారు కదా ఫ్రెండ్స్, నేనైతే ఈ సౌండ్ నార్మల్గా ఉంటుంది అనుకున్నా, అస్సలు ఎక్స్పెక్ట్ చేయలేదు ఇంత పెద్ద సౌండ్ వస్తుందని. నేను హెడ్ ఫోన్స్ పెట్టుకున్నా కూడా నా చెవులు అయితే మ్యూట్ అయిపోయినాయి అన్నమాట, అంత పెద్ద సౌండ్ ఉన్నది. మీరైతే ఇంట్లో మాత్రం అస్సలు ట్రై చేయకండి ఫ్రెండ్స్, ముఖ్యంగా చిన్నపిల్లలకి ఇది ఇవ్వకండి. చిన్నపిల్లలు ఉన్న దగ్గర కూడా మీరు అస్సలు ట్రై చేయకండి. ఓకేనా, తర్వాత కొందరు ఇంట్లో హార్ట్ పేషెంట్స్ కూడా ఉంటారు, వీక్ హార్ట్ వాళ్ళు కూడా ఉంటారు కాబట్టి మీరు ఇంట్లోనైతే అస్సలు ట్రై చేయకండి. ఎక్కడైనా బయట ఓపెన్ ప్లేస్లోకి వెళ్ళి ట్రై చేయండి. ఓకేనా. ఓకే ఫ్రెండ్స్, ఇంకొకటి అయితే ట్రై చేద్దాం మనం. ఓకే, ఇప్పుడైతే ఇటు నేను షూట్ చేయాలనుకుంటున్నా. ఓకేనా, చూడండి, రెడీ, 1 2 3. చూసారు కదా ఎలా ఉంది సౌండ్. ఇప్పుడైతే మనకి పొగ కూడా కనిపించింది అన్నమాట, ఎట్లా వెళ్ళిందో. ఓకేనా, ఇంకొకటి అయితే ట్రై చేసి చూద్దాం ఫ్రెండ్స్. ఓకేనా, 1 2 3.
ఎంత రీసౌండ్ వస్తుంది చూసిండ్రా ఫ్రెండ్స్. అస్సలు అంటే అస్సలు ఇది పెట్టుకోకుండానైతే మీరు ట్రై చేయకండి, సేఫ్టీ. ఓకేనా? ఓకే ఫ్రెండ్స్, మీరైతే ఇంట్లో అస్సలు ట్రై చేయకండి అన్నమాట. చిన్న పిల్లలు ఉన్న దగ్గర అస్సలు ట్రై చేయకండి. ఒకవేళ మీకు కూడా ఈ కాక్స్ కావాలనుకుంటే నేను డిస్క్రిప్షన్లో లింక్ ఇస్తాను. ఓకేనా? మా వీడియో ఎలా అనిపించిందో కామెంట్ చేయండి. మా వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. కొత్త వాళ్ళు చూస్తున్నట్లయితే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మళ్ళీ నెక్స్ట్ వీడియోలో కలుసుకుందాం. అంతవరకు బాయ్ బాయ్.